ఒకసారి ఒక మామిడి తోటలో చురుకైన చిట్టి అనే కోతి ఉండేది. చిట్టికి చెట్లపై నచ్చిన పండ్లు తినగలను అనే అహంకారం ఎక్కువగా ఉండేది. అదే తోటలో బుజ్జి అనే బాతు, బాలు అనే పిల్లి మరియు దుంగు అనే పంది స్నేహితులుగా ఉండేవి. బుజ్జి, బాలు, దుంగు కలిసి ఆకులతో ఇల్లు చేస్తూ ఆటలలో మునిగిపోతున్నారు. చిట్టి దూరంగా ఉండి చూస్తుంది. నాకు ఎవ్వరూ అవసరం లేదు, నేనొక్కడినే సరదాగా ఉంటాను అని ఒక్కతే ఆడుతూ అలసిపోయిన చిట్టి ఒంటరిగా చెట్టు మీద ఊగుతూ బోర్ ఫీల్ అవుతోంది. మనసులో బాధపడిన చిట్టి తన స్నేహితులైన బుజ్జి, బాలు, దుంగు వద్దకు వచ్చి ఇలా అంటుంది. బాబోయ్, నన్ను మన్నించండి స్నేహితులు. దుంగు ముందుకు వచ్చి చిట్టితో ఇలా అంటుంది. ఏమిటి, అందరం స్నేహితులమే కదా. అందరూ కలిసి నవ్వుతూ ఆటలు ఆడుతున్నారు. ఆకులతో గూటి నిర్మాణం, దాని చుట్టూ గిరికీలు కొడుతున్నారు. మీకు మా చిన్ని కథ నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి.